हरे कृष्ण माता जी, दंडवत प्रणाम। हरे कृष्ण। प्रणाम करते हैं। हरे कृष्ण। स्वामी सरस्वती देवी गौरव आणि प्रचारणे निर्विशेषासुनी हरिकास्यात्मदेशकारणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद। हरे कृष्ण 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 हरे हरे राम राम हरे कृष्ण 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 हरे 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 कृष्ण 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 हरे हरे राम राम हरे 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 कृष्ण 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 हरे राम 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 हरे हरे कृष्ण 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 हरे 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 कृष्ण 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 हरे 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 कृष्ण कृष्ण
హరే కృష్ణ హరే కృష్ణ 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 హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే కృష్ణ హరే కృష్ణ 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 హరే కృష్ణ భక్తులందరికీ ప్రణామాలు. హరే కృష్ణ. రాధా గోవిందాలయం భక్తులందరికీ స్వాగతం సుస్వాగతం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. అరుణాచలం మాతాజీ. ఇప్పుడు 16వ అధ్యాయంలో మనం ఏం చెప్పుకున్నాం? నిన్నటి అధ్యాయంలో భగవంతుడు ఏం చెప్పారు? తస్మాత్ శాస్త్రం ప్రమాణంతే కార్యాకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహార్హసి అని చెప్పాడు. మానవుడు మత గ్రంథాలోని నియమాల ద్వారా ఏది చేయాలి, ఏది చేయకూడదు, ఏది విధి, ఏది అవిధి అనే విషయాన్ని తెలుసుకోవాలి. అట్టి నియమ నిబంధనలను తెలుసుకుని పని చేస్తే అతడు క్రమంగా ఉద్ధరింపబడతాడు. అట్లాంటి అంటే ఆ శాస్త్ర ప్రకారంగా ఏదైతే ఉందో దాన్ని తెలుసుకోవటం ద్వారా, గురువుల ద్వారా తెలుసుకోవాలి. గురు పరంపరలో అది తెలుసుకోవడం ద్వారా వాళ్ళు క్రమక్రమంగా ఉద్ధరింపబడతారు. అంటే స్టెప్ బై స్టెప్, అంటే వాళ్ళు గ్రహించిన దాన్ని బట్టి వాళ్ళకి ఉద్ధరణ అనేది ఉంటుంది. ఈ జన్మలో కావచ్చు, లేకపోతే ఒక 10 జన్మలు పట్టచ్చు, నెక్స్ట్ జన్మ కావచ్చు, చెప్పలేము. వాళ్ళ అభివృద్ధిని బట్టి వాళ్ళకి నెక్స్ట్ స్టెప్ అనేది ఉంటుంది అని చెప్పునని భగవంతుడు చెప్పడం జరిగింది నిన్నటి అధ్యాయం. ఇప్పుడు ఈ రోజు అధ్యాయము సప్తాదశ అధ్యాయం. ఇది మనం మంగళాచరణం చేసుకున్నాం సప్తాదశ. హరే కృష్ణ. అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం ప్రదీపం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితం హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే.
వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్నితి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జై శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. వృద్ధాత్రేయ విభాగ యోగం ఈరోజు చెప్పుకునే అధ్యాయం. ఓం శ్రీ పరమాత్మనే నమః. అథ శ్రద్ధాత్రేయ విభాగ యోగః. సప్తదశాధ్యాయః. అర్జున ఉవాచ ఏ శాస్త్రవిధిముత్సృత్య యజంతే శ్రద్ధయాన్వితాః తేషాం నిష్ఠా తు కా కృష్ణ తత్వమాహో రజస్తమః. అర్జునుడు అడుగుతున్నారు, ఓ కృష్ణ, శాస్త్ర నియమాలను పాటింపక తమ స్వంత ఊహ ప్రకారం శ్రద్ధ విశ్వాసాలతో పూజలు చేస్తే వారి పరిస్థితి ఏమిటి? వారు సాత్వికులా, రాజసికులా, తామసికులా? వాళ్ళ సొంతమైన పద్ధతిలో వాళ్ళు, అంటే శాస్త్రాల మీద నియమాల మీద వాళ్ళకి శ్రద్ధ ఉండదు, వాటిని పాటించకుండా వాళ్ళ సొంత ఊహ ప్రకారంగా పూజలు చేస్తూ ఉంటారు. ఆ శాస్త్రం శ్రద్ధ లేకుండా విశ్వాసంతో, ఆ శాస్త్రం మీద విశ్వాసం లేకపోయినప్పటికీ కూడా వాళ్ళ సొంత పద్ధతిలో వాళ్ళు పూజలు చేస్తూ ఉంటారు శ్రద్ధతో, ఊహ ప్రకారంగా. అలాంటి వాళ్ళు సాత్విక దీనికి వస్తారా, లేకపోతే రాజసికం దీనికి వస్తారా, తామసికంలోకి వస్తారా, తామసికుల్లాగా వస్తారా? ఏ కోవ పిండుతారు వీళ్ళు అని చెప్పనని అడిగారు ఫస్ట్ శ్లోకంలో. మనకి ఈ దీంట్లో భగవంతుడు ఏం చెప్తున్నారంటే, శాస్త్రోక్తమైన శ్రద్ధతో సమస్తం నాకు సమర్పించి యుద్ధం చెయ్యి అని చెప్పనని ఈ అధ్యాయంలో చెప్తున్నారు మనకి భగవంతుడు. ఒకటి ఫస్ట్ శ్లోకం ఏంటంటే, శాస్త్ర విధిని వదిలి శ్రద్ధతో పూజించిన వారి నిష్ఠ ఎట్లాంటిది అని చెప్పనని అర్జునుడు అడుగుతారనమాట. ఫస్ట్ శ్లోక 2 నుంచి 6 వరకు శ్రద్ధ శాస్త్రాన్ని అనుగుణంగా ఉండాలి. శాస్త్ర విరుద్ధమైన శ్రద్ధ ఆరాధనలు రాక్షసాలు అనే విషయాన్ని చెప్పుకుంటాం. తర్వాత 7 నుంచి 22 వరకు పూర్తిగా వివిధ రకాలైన జీవులు, వివిధ రకాలైన శ్రద్ధల్ని గురించి చెప్పుకుంటాం. 23 నుంచి 27 శ్లోకం వరకు యజ్ఞ దాన తపస్సుల్లో, యజ్ఞంలో దానం చేసినా, యజ్ఞం చేసినా, తపస్సు చేసినా భగవంతుని నామాలైనటువంటి ఓం తత్సత్ అనేటువంటి దాన్ని ఉచ్చరించాలి అని చెప్పనని చెప్పుకుంటాం అన్నమాట. ఈ అధ్యాయం సారాంశం అది. ఇప్పుడు ఇక్కడ అర్జునుడు అడిగిన ప్రశ్న ఏంటి? సాత్వికులా, రాజసికులా, తామసికులా? వాళ్ళంతటి వాళ్ళు ఊహించుకొని శ్రద్ధతోనే పూజ చేస్తారు వాళ్ళు, కానీ శాస్త్రీయ నియమాలు ఉండవు. ఆ శాస్త్రంలో ఉన్నటువంటి పద్ధతి ఉండదు అన్నమాట అని చెప్పనని అడుగుతున్నారు ఇక్కడ.
భగవంతుడు చెప్తున్నారు. శ్రీ భగవాను వాచ త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజ సాత్వికీ రాజసి చైవ తామసి చేతి తాం శృణు. భగవంతుడు కృష్ణ భగవానుడు చెప్తున్నారు. ఏం చెప్తున్నారు? దేహధారి అయిన జీవుడు పొందిన ప్రకృతి గుణములను బట్టి తన శ్రద్ధ సాత్వికమా, రాజసికము లేదా తామసికమని 3 రకాలుగా ఉంటుంది. ఈ దేహాన్ని ధరించినటువంటి జీవుడు అంటే ఆత్మ, జీవాత్మ దేహంలోకి వెళ్తుంది. వెళ్ళిన తర్వాత ప్రకృతి గుణాలను అనుసరించి వాళ్ళకి శ్రద్ధ సత్వగుణంలో ఉంటుంది, రజోగుణంలో ఉంటుంది, తమో గుణంలో ఉంటుంది. 3 రకాల శ్రద్ధలు కలిగి ఉంటాడన్నమాట. వాటిని గురించి ఇప్పుడు చెప్తాను విను అని చెప్పనని భగవంతుడు ఇక్కడ చెప్తున్నారు. ముగ్గురు అన్నదమ్ములు వీళ్ళు. ఇది సాత్విక శ్రద్ధ, సత్వగుణంలో ఉంటారు. ఈయన ఎవరు? విభీషణుడు. ఇది రాజసిక శ్రద్ధ, రజోగుణం. దంభం, దర్పం, అహంకారంగా, గౌరవం కావాలనుకోవటం, అన్నీ నేనే, అధికార దాహం, ఇవన్నీ కూడా మన రాజసిక శ్రద్ధ కిందికి వస్తాయి. రావణ బ్రహ్మ చాలా శాస్త్రాలన్నీ చదువుకున్నాడు. ఆయన గొప్పవాడు, చాలా బ్రాహ్మణుడు. అందుకే రావణ బ్రహ్మ. అంత గొప్పవాడైనప్పటికీ కూడా ఆయన ఆ కోరిక మూలంగా బలైపోయినాడు. కామం మూలంగా మొత్తం రాక్షస వంశం మొత్తం నాశనం అయిపోయింది. అది రాజసిక శ్రద్ధతో ఆయన రాజసం అన్నమాట. అన్ని శాస్త్రాలన్నీ చదువుకున్నారు ఆయన కూడా. 1,000 శివలింగాలకు అర్జన చేసేవాళ్ళుట. తెల్లవారే లోపల, సూర్యోదయం అయ్యే లోపల 1,000 శివలింగాలకు అర్చన అయిపోయేది. అంత గొప్పవాడు ఆయన. శాస్త్రాలన్నీ తెలుసు. అయిన ఉపయోగం ఏంటి? కామానికి బలైపోయాడు ఆయన. ఇక్కడ తామసిక శ్రద్ధ, తామస గుణం. ఈ తామస గుణం ఏంటంటే ఇది సోమరితనాన్ని, మళ్ళనేమో అమాయకతని, వీటన్నిటిని కూడా తెలియజేస్తుంది. తమో గుణం సోమర్తనాన్ని తెలియజేస్తుంది. వీళ్ళెంతసేపటికి కూడా ఇక్కడ కుంభకర్ణుడు 6 నెలలు నిద్ర, 6 నెలలు ఆహారం తీసుకుంటాడు. ఏం తింటున్నాడు? ఏది కనిపిస్తే అది తినేస్తాడు, ఆకలి. వీళ్ళందరూ తపస్సు చేశారు, భగవంతుడి గురించి తపస్సు చేసి వాళ్ళు వరాలు పొందినటువంటి వాళ్ళు అన్నమాట. వాళ్ళకిచ్చే వరాలు, ఆ వరాలను కూడా ఆ సరస్వతి దేవత కూర్చుంటుంది ఇట్లా నాలిక మీద. లేకపోతే వాళ్ళు కోరుకున్న వరాలు వాళ్ళకి భగవంతుడు ఇచ్చాడంటే ప్రపంచ నాశనం. అందుకని చెప్పినని ఈయన తపస్సు చేసినప్పుడు ఈయనకి 6 నెలలు నిద్ర, 6 నెలలు ఆహారం తీసుకునేట్టుగా వచ్చిందనమాట కుంభకర్ణుడికి. 6 నెలలు ఇంకా నిద్రపోతాడు, ఆహారం ఏం తీసుకోడు. నిద్రే ఆహారం ఆయనకి. మధ్యలో లేపితే చచ్చిపోతాడు. మధ్యలో లేపాడు రావణాసుడు యుద్ధం కోసంగా. అయిపోయింది అయింది. అంటే అట్లా వచ్చేట్టుగా వాళ్ళు ప్లాన్ చేశారు. భగవంతుడు అలా ప్లాన్ చేశాడు అన్నమాట కుంభకర్ణుడికి. ఆ విధంగా లేకపోతే వాడిని పట్టలేరు, వాడిని జయించడం కష్టం. ఇది తామసిక శ్రద్ధ. వీళ్ళ ముగ్గురు కూడా అన్నదమ్ములైనప్పటికీ కూడా వీళ్ళది ఒక్కొక్కళ్ళది ఒక్కొక్క రకమైన శ్రద్ధ అన్నమాట. ఈయన విభీషణుడు సత్వగుణం. సత్వగుణంలో ఉండి ఏది మంచి ఏది చెడు అని తీసుకునే నిర్ణయం, సరైన నిర్ణయం తీసుకుంటారనమాట ఆయన. అందుకనే భగవంతుడి పాదాలు పట్టుకున్నారు వెళ్ళి. ఇంకా యుద్ధం స్టార్ట్ అయిపోతున్నది అనగా, అన్నయ్య నువ్వు సరెండర్ అయిపో, ఆయనకి ఒప్పజెప్పేసి అమ్మో అన్నయ్య అని చెప్పినని బతికిలాడతాడు రావణాసురుడు.
నా ఇంట్లో ఉంటూ నా ఉప్పు తింటూ నువ్వు నా వైపు ఉండకుండా అటువైపు పలుకుతున్నావు. కాబట్టి నువ్వు నాకు శత్రువు ముందు. నువ్వు ఇక్కడి నుంచి వెళ్ళిపో. నువ్వు ఉండటానికి వీలేదు. రాజ బహిష్కరణ. వెళ్ళిపోమన్నాడు ఆయన్ని. ఆయన హాయిగా దండం పెట్టాడు, వెళ్ళిపోయాడు. వెళ్ళిపోయి అక్కడ రాముల వారి పాదాలు పట్టుకున్నారు. మిగిలిన వాళ్ళందరూ అనుమానిస్తారు విభీషణుడిని. కానీ రాముల వారు మాత్రం ఆయన శరణార్థిగా వచ్చినప్పుడు ఆయన్ని మనం ఆదరించాలి. రానివ్వమని చెప్పిన ఆయన్ని ఆదరించి ఆయనకు అప్పుడే ఇది చేసేస్తారు, పట్టాభిషేకం చేసేస్తారు. నువ్వు రాజు అవుతావు అని చెప్పినని. అట్లా ఇక్కడ సత్వగుణము, రజోగుణము, తమోగుణం. बैग ब्रश कर दिए। हाँ, तो नहीं तो कल फिर आएगा। ఈయన యుద్ధానికి రెడీ అయిపోయాడు రావణాసురుడు. ఈయన యుద్ధానికి లేపారు కుంభకర్ణుణ్ణి. ఆయన కూడా యుద్ధం చేస్తారు. ఈయన శరణాగతి పొందాడు. ఆ పాదాల దగ్గర ఆయన శరణాగతి పొందాడు. ఎవరు? విభీషణుడు భగవంతుడి పాదాల దగ్గర. సత్వగుణము, రజోగుణము, తమోగుణం. మన జీవనశైలికి సంబంధించిన 7 విషయాలు: శ్రద్ధ, ఆహారము, యజ్ఞము, స్వభావము, వాక్కు, మనస్సు, దానము. మనస్సును నియంత్రణలో ఉంచుకోవటం, మాట చక్కగా మాట్లాడటం, స్వభావం బాగా ఉంచుకోవటం, అంటే గర్వం లేకుండా. గర్వం, అహంకారం ఇవన్నీ కూడా మన అరిషడ్ వర్గాలు అంటారు కదా, 6: కామ, క్రోధ, లోభ, మోహం, మదం, ఆశ్చర్యాలు. ఇవన్నీ లేకుండా ఉండటం. యజ్ఞము, యజ్ఞం అంటే ఏంటో చెప్పుకున్నాం మనం. తర్వాత ఆహారం, ఆహారం సాత్విక ఆహారం భుజించటం. శ్రద్ధ, దృఢ శ్రద్ధని కలిగి ఉండటం భగవంతుడి మీద, విశ్వాసము, శ్రద్ధ. దాన గుణం ఉండాలి. మనమే తినాలి. భగవంతుడికి నివేదన చేసింది దాచిపెట్టుకుని మనమే తింటాం, ఫ్రిడ్జ్లో పెట్టుకుంటాం అన్నీ, ఎవరికి కూడా ఇవ్వం. కానీ ఆ గుణం ఉండకూడదు. అందరికీ డిస్ట్రిబ్యూట్ చేయాలి ప్రసాదాన్ని. ఆ విధంగా ఉండాలి. 7 విషయాలు అన్నమాట మన జీవన శైలిలో మనము అనుసరించాల్సిన విషయాలు. వాటిల్లో జాగ్రత్తగా మనం మెలుగునప్పుడు మనకి స్టెప్ ముందుకు పడుతుంది, లేకపోతే వెనక్కి వెళ్ళిపోతాం మనం. యజంతే సాత్వికా దేవాన్ యక్షరక్షాంసి రాజసాః ప్రేతాన్ భూతగణాంశ్చాన్యే యజంతే తామసా జనాః. ఇప్పుడు మూడో శ్లోకం ఉందా మనకి? శ్లోకం
మూడు చెప్పలేదు కదా, నేను చెప్తాను. సత్వానురూప సర్వస్య శ్రద్ధా భవతి భారత, శ్రద్ధామయోయం పురుషో యో యశ్రద్ధ శ్రద్ధ సయేవ సహ. ఓ భరతకుమారా, వివిధ ప్రకృతి గుణాల ఆధీనంలో ఉన్న జీవితమును అనుసరించి మానవుడు ప్రత్యేకమైన శ్రద్ధని ఏర్పరచుకును. జీవుడు తాను పొందిన గుణములను అనుసరించి ఒకానొక శ్రద్ధతో చెందిన వాడుగా చెప్పబడును. ఆ గుణాలను అనుసరించి మానవుడికి శ్రద్ధ అనేది ఏర్పడుతుంది. జీవుడు తాను పొందిన గుణాలను అనుసరించి ఆ శ్రద్ధతో వాళ్ళు ఆ సాత్విక శ్రద్ధ కలిగినటువంటి వాళ్ళు, రజోగుణం ఉన్నటువంటి వాళ్ళు ఇలా చెప్పబడతారనమాట. అట్లా శ్రద్ధ సాత్విక, రాజసిక, తామసిక ఆహారం. సత్వగుణంలో సాత్విక ఆహారం, రజగుణ ఆహారం, తామసిక ఆహారం. అట్లాగే తపస్సు, మనం ఇవన్నీ కూడా చెప్పుకున్నాం. తపస్సు సాత్విక తపస్సు, రాజసిక తపస్సు, తామసిక తపస్సు. అట్లాగే శరీరం, వాక్కు, మనస్సు శారీరక తపస్సు. శారీరక తపస్సు అంటే దేవదేవునికి, ఆధ్యాత్మిక ఆచార్యునికి, బ్రాహ్మణులకు, తల్లిదండ్రులకు, పెద్దలకి వీళ్ళందరికీ కూడా పూజించటం. అట్లే బ్రహ్మచర్యం, శాస్త్రాల యందు పూర్తిగా విశ్వాసాన్ని కలిగి ఉండటం. ఆహారానికి వచ్చేటప్పటికి వివాహేతర సంబంధాలు ఏది కూడా ఉండకూడదు, లేకుండా ఉండటం. సరళమైన స్వభావం కలిగి ఉండటం. తడవకోసారి అలగటం, కోపం తెచ్చుకోవటం, ఎదుటి వాళ్ళని తిట్టడం ఇవన్నీ ఉండకూడదు. సరళమైన స్వభావం కలిగి ఉండాలి, అలా ఉండాలి. తర్వాత మనకి గృహస్థులు కూడా వారి వైవాహిక జీవితంలో వేరే వారి పొందు కలిగి ఉండకూడదు. ఎవరినైతే వివాహం చేసుకుంటారో ఆ భార్యతోనే వాళ్ళు ఉండాలి. వేరే స్త్రీల్ని వాళ్ళు గ్రహించకూడదు. మాంచేయో అవ్యభిచారేణ. ఆ భగవంతుడిని కూడా వేరే దేవుళ్ళని పూజ చేయకూడదు, నన్నే పూజ చేయాలి, ఒక్క దేవుణ్ణే పూజ చేయాలి. ఆయన ఎవరు అంటే భగవంతుడు, కృష్ణ భగవానుడు. వాళ్ళందరూ దేవతలు, ఆయన నుంచి ఏర్పాటు చేయబట్టినటువంటి వాళ్ళు అనమాట. ఇప్పుడు ఇక్కడ ఏం చెప్తున్నారు? యజంతే సాత్విక దేవాన్ యక్షరక్షాంసి రాజసాః ప్రేతాన్ భూత గణాంశాన్యే యజంతే తామసా జనాః. సత్వగుణంలో ఉండే మనుషులు దేవతలను పూజిస్తారు. రజోగుణంలో ఉండేవాళ్ళు రాక్షసులని, యక్షరాక్షసులు పూజిస్తారు. తమో గుణంలో ఉండేవాళ్ళు భూత ప్రేతాలని పూజిస్తారు. అంటే సత్వగుణంలో ఉండే మనుషులు దేవతల్ని పూజిస్తారు. ఎందుకు పూజిస్తారు? వాళ్ళకి ఫలితం ఆశించి పూజిస్తారు. ఆ ఫలితం ఏంటి? ఇది చేస్తే నీకు ఈ ఫలితం వస్తుంది, ఇది చేస్తే ఈ దేవతను కొలిస్తే ఈ ఫలితం వస్తుంది, అవన్నీ ఉంటాయి. దాని ప్రకారంగా వాళ్ళు ఆ దేవతను కొలిచి ఆ ఫలితాన్ని పొందుతూ ఉంటారు. ఈ జీవితం మొత్తం ఫలితాలు పొందటంతోనే అయిపోతుంది. భౌతికమైన అవసరాలు, ఆ అవసరాలన్నీ కూడా తీర్చుకుంటూ జీవితాన్ని ముగిస్తాం, మళ్ళీ జన్మ తీసుకుంటాం. అంటే జేబు ఖాళీ చేసుకుంటూ ఉంటాం. మనం ఎప్పుడు సంపాదించుకుంటాం పుణ్యాన్ని, కానీ దాన్ని ఖర్చు చేసేస్తాం. ఫలితం అడుగుతాం, అడిగేటప్పటికి ఖర్చు అయిపోతుంది. అట్లా దేవతలందరినీ కూడా సత్వరం వాళ్ళు ఫలితాలను ఇస్తారు. ఆ ఫలితం అయిపోగానే ఇప్పుడు అయ్యప్ప దీక్షలు తీసుకుంటారు. దీక్షలు తీసుకుని అయ్యప్పని కాదు, అమ్మవారని కాదు, దీక్షలు తీసుకుంటారు 40 రోజులు. ఆ దీక్ష తీసుకున్న రోజులు తెల్లవారుజామున లేస్తారు, కఠినమైన నియమాలు పాటిస్తారు, కాళ్ళకి చెప్పులు కూడా వేసుకోరు, ఒంటి పూట భోజనం చేస్తారు, అన్నీ కూడా చేస్తారు, కీర్తన చేస్తారు, అన్నీ చేస్తారు. కానీ ఆ 41వ రోజు నుంచి మళ్ళీ నార్మల్ అయిపోతుంది వాళ్ళ జీవితం. ఇది కంటిన్యూగా చేస్తారా? చేయరు.
40 డేసే చేస్తారు. 40 డేస్ చేసిన తర్వాత అయిపోతుంది. వ్యాపారం అన్నమాట, భగవంతుడితో వ్యాపారం. నువ్వు నాకు ఈ ఫలితం ఇచ్చావా, నీకు నేను ఇంత డబ్బులు వేస్తా హుండీలో. నువ్వు నాకు ఈ ఫలితం ఇచ్చావా, 108 కొబ్బరికాయలు కొడతా నీకు. ఇవ్వలేదా, నువ్వు ఇవ్వలేదు కాబట్టి నీకు లేదు. ఆ భగవంతుడితో వ్యాపారం చేస్తారన్నమాట. అంతా భగవంతుడిది. దేవతలకి ఏంటంటే, నువ్వు ఇది ఇచ్చావంటే నేను ఇది ఇస్తా. వ్యాపారం అది పనికిరాదు. ఇదంతా ఎవరు చేస్తారు? రజోగుణం ఉన్న వాళ్ళు చేస్తారు. రజోగుణం ఉన్న వాళ్ళు ఏం చేస్తారు? సత్వగుణంలో ఉన్న వాళ్ళు చేస్తారు, కానీ వాళ్ళు ఏంటంటే ఆ ఫలితం ఆశించి చేస్తారు భగవంతుడిని. రజోగుణం ఉన్న వాళ్ళు ఏం చేస్తారు? యక్షరాక్షసుల్ని పూజ చేస్తారు. యక్షరాక్షసులు అంటే నాయకులు, సినిమా యాక్టర్సు, వీళ్ళందరికీ కూడా అభిషేకాలు చేస్తారు, పూలమాలలు వేస్తారు, పుష్పాభిషేకాలు చేస్తారు. వీళ్ళకి గుడులు ఉన్నాయి, మీకు తెలుసు తెలియదు. గుడి కట్టించి పూజ చేస్తారు వాళ్ళకి. అలా చేస్తారు. అదేంటంటే వాళ్ళు ఫలితం ఆశిస్తారు. వాడి దగ్గర నుంచి ఏదైనా పదవి వస్తుందా మనకి, వాడి దగ్గర నుంచి ఏమైనా ఉద్యోగం ఇప్పిస్తాడా, ఏదైనా ధనం వస్తుందా, ఏదైనా శాంక్షన్ చేస్తాడా అని నాయకులు వెంబడి పడతారు. అట్లా సినిమా యాక్టర్స్ వెంబడి వాళ్ళ దగ్గర నుంచి ఫండ్స్ వస్తుంటాయి, అవి ఖర్చు చేసుకోవడం కోసం. చుట్టూ వీళ్ళకి గొప్ప గౌరవం ఉంటుంది. ఆ సినిమా యాక్టర్ వస్తున్నాడు అనగానే, ఓ వాడు ఫ్యాన్ రా, వాడు పెద్ద ఇది ప్రెసిడెంట్ వాడేను దీనికి అని చెప్పినని ఎక్కడ లేని గౌరవం. వీటన్నింటి కోసంగా వాళ్ళు యక్షరాక్షసుల్ని పూజిస్తారు. తర్వాత తమో గుణం ఉన్న వాళ్ళు ఏం చేస్తారు? భూత ప్రేతాలని పూజ చేస్తారు. భూత ప్రేతాలు అంటే ఏంటి? ఏదన్నా ఆరోగ్యం బాగలేదు, దెబ్బ వెళ్ళిపోతాడు, వెళ్ళిపోయి ఒక తాయెత్తు కట్టించుకొని వస్తాడు, మంత్రం వేయించుకొని వస్తాడు వెళ్ళిపోయి. తర్వాత చెట్లకు పూజలు చేస్తారు. ఏదన్నా కొంచెం జ్వరం వచ్చింది, ఏదైనా హెల్త్ బాగలేదు, వాళ్ళు అక్కడ వాళ్ళ దగ్గరికి వెళ్ళంగానే వాళ్ళకు తాడు కడతారు. తాడు కట్టి తగ్గుతుంది లేపో అంటారు. తగ్గే ఇది వచ్చినప్పుడు తగ్గుతుంది. అట్లా ఈ తమో గుణంలో ఉన్న వాళ్ళు ఏంటంటే వెంటనే భూత వైద్యుల్ని ఆశ్రయిస్తారనమాట. శాతబడులు ఇవన్నీ కూడా అన్నీ కూడా వస్తాయి దీంట్లోకి. करना उधर भी कर लो. ఇప్పుడు యు ఆర్ వాట్ యు ఈట్, ఏం ఆహారం తీసుకుంటున్నావు నువ్వు, నీ శ్రద్ధ ఆహారం మీద ఏ విధంగా ఉంది? ఆయుసత్వ ఫలారోగ్య సుఖ ప్రీతి వివర్ధనా రస్య స్నిగ్ధ స్థిరా హృదయ ఆహారా సాత్విక ప్రియా. సత్వగుణంలో ఉన్న వారికి ప్రియమైన ఆహారాలు ఆయువును పెంచుతాయి, బుద్ధి బలము, ఆరోగ్యము, ఆనందము, సంతృప్తినిస్తాయి. ఇవి రసవంతాలు, పుష్టికరాలు, ఆరోగ్యకరమైనవి మరియు హృదయానికి ఆహ్లాదాన్ని కలిగజేస్తాయి అన్నమాట ఈ ఆహార పదార్థాలు. ఇక్కడ చూడండి, సత్వగుణంలో ఉన్నటువంటి వాళ్ళు తీసుకోవాల్సిన ఆహారం, తీసుకునే ఆహారం చక్కగా ఫ్రూట్స్ తింటారు, ఎక్కువ పులుపు, ఎక్కువ కారము, ఎక్కువ ఇది మన చేదు, ఇవన్నీ ఉన్న పదార్థాలు తీసుకోరు. వాళ్ళు తీసుకునే ఆహారం ఎలా ఉంటుందంటే ఈజీగా డైజెస్ట్ అయ్యేట్టుగా ఉంటుంది. అదే ఆహారాన్ని భగవంతుడికి నివేదన చేసి ప్రసాదంగా అలా ఈ తులసిని వేస్తారు ప్రతి దాని మీద. తులసి వేసి భగవంతుడికి నివేదన చేసి ఆహారాన్ని తీసుకుంటారు. ఇది
మన మన బుద్ధి బలాన్ని పెంచుతుంది. ఆరోగ్యం, బుద్ధి బలం అంటే ఏంటి? తెలివితేటలు. అంటే సత్వగుణంలో ఉన్న వాళ్ళు ఏదైనా చెప్పినా కూడా చెప్పిన విషయాన్ని తేలిగ్గా అర్థం చేసుకుని వాళ్ళు గ్రాస్ప్ చేయగలుగుతారు. చెప్పే ఆధ్యాత్మికంగా కానీ ఏది కానీ అది దేని వలన వస్తుంది? ఆహారం మూలంగా వస్తుంది. వాళ్ళు చాలా కూల్గా ఉంటారు. కోపము అవన్నీ ఉండవు వాళ్ళకి. కామ క్రోధ లోభ మోహ మద మాత్సర్యాలు ఇవన్నీ కూడా కంట్రోల్లో ఉంటాయి. ఆరోగ్యంగా ఉంటారు వాళ్ళు, ఆనందంగా ఉంటారు. ఈ ఇవన్నీ కూడా తిన్నందువల్ల మనకి సంతృప్తిగా ఉంటుంది, హ్యాపీగా ఉంటారు అనమాట. రసవంతాలు పుష్కరాలు. రసవంతంగా ఉంటాయి, బలాన్ని ఇస్తాయి శరీరానికి, ఆరోగ్యకరమైనవి, హృదయానికి ఆహ్లాదకరంగా ఉంటాయి. ఏదైనా ఆహారం తీసుకోగానే తేపులు రావటం, ఇక్కడి నుంచి కడుపులో నుంచి మంట బయలుదేరుతుంది. అవన్నీ ఉండవు ఈ సాత్విక ఆహారంలో. అలాంటి ఆహారాన్ని తీసుకుంటారు, ఇష్టపడతారు అనమాట సత్వగుణంలో ఉన్న వాళ్ళు. ఇదే ఆయువుని పెంచుతుంది. ఏం బ్యాడ్ హ్యాబిట్స్ ఏం లేవండి అతనికి. 40 ఏళ్ళకి హార్ట్ అటాక్ వచ్చిందంటారు. వాళ్ళకి టైం ప్రకారం భోజనం ఉండదు. ఏది పడితే ఏ ఆహారం పడితే ఆ ఆహారం తీసుకుంటారు. మైదా తినకూడదు. మైదాతో చేసిన పిజ్జాలు, మైదాతో చేసిన బర్గర్లు, మైదాతో చేసిన ఇవి పఫ్ఫులు అవి తినేస్తుంటారు. టైంకి ఆహారం తీసుకోరు. వాళ్ళకి హార్ట్ అటాక్స్ వస్తాయి. ఒంట్లో పూర్తిగా పువ్వు పేరుకొని పోతుంది, హార్ట్ అటాక్స్ వచ్చేస్తుంటాయి, చనిపోతారు తొందరగా. వాళ్ళకి ఆయువు ఉండదు అనమాట. ఆయువునే రజోగుణంతో తీసుకునే ఆహారం అదంతా కూడా. ఇది మనకు ఆయువుని పెంచుతుంది. సత్వగుణంతో తీసుకునే ఆహారము ఆయువుని, బుద్ధిబలాన్ని, ఆరోగ్యాన్ని ఇవన్నీ కూడా ఇస్తాయి అన్నమాట. ఈ ఆహారం పిల్లలు ఎట్లా ఆనందంగా ఉంటారు? ఎవరు తీసుకున్నా సరే ఆనందంగా ఉండేట్టుగా ఉంటుంది ఈ ఆహారం. అపర్ణ, प्रभु घर में है तो करके जाओ. కట్వములలోన తృష్ణం తీక్ష్ణరూక్షా విదాహినః ఆహారారసస్యేష్ట దుఃఖ శోకామయ ప్రదాహ. చాలా చేదుగా, చాలా పుల్లగా, ఉప్పగా, వేడిగా, పదనైన పొడిబారిన ఆహారం, దహనం చేసే పదార్థాలు ఇవన్నీ కూడా రజోగుణానికి సంబంధించినటువంటివి. వాళ్ళు ఇష్టపడతారు, రజోగుణానికి సంబంధించినటువంటి వాళ్ళు. ఈ ఆహారం ఏంటంటే చేదుగా ఉన్న ఆహారాన్ని ఇష్టపడతారు, పుల్లగా ఉన్న పదార్థాలను తింటుంటారు, ఉప్పు కారాలు ఎక్కువగా వేస్తారు, అవి తింటూ ఉంటారు. బాగా వేడిగా నాలుక మాడిపోయేట్టు కాఫీ తాగటం, వేడిగా నాలుక మాడిపోతుంటుంది అనమాట. అట్లా స్టవ్ మీద బాగా వేడి చేసి అది గ్లాసులు పోసుకుని ఆ వేడిది తాగేస్తారు. అట్లా పదునైనవి, పొడిగా ఉన్నవి, తర్వాత దహనం చేయబడిన ఆహార పదార్థాలు, పదునైనవి, పొడిగా ఉన్నవి. ఇప్పుడు బండి దగ్గర నిల్చుంటారు వెళ్ళి, వాడు ఎట్లా చేస్తున్నాడో కూడా మనకి తెలియదు. ఆ పానీపూరీలు వాడి చేతులు బాగున్నాయా లేదా, ఏమీ లేదా, తినేస్తూ ఉంటారు. వెళ్ళి నిలబడతారు, తినేస్తారు. ఎంత తింటున్నాము అన్నది కూడా లిమిట్ ఉండదు. ఆ టేస్ట్గా ఉంది, ఆ కలర్ బాగుంది, కలర్ఫుల్గా ఉండేందుకు వాడు ఏదో ఒక రంగేస్తాడు. మనం ఇంట్లో చేసుకుంటే ఆ ఇంట్లో కన్నా ఇక్కడ బయట బాగుంటుంది అంటారు. బాగా మసాలాలు ఇవన్నీ వేసి వాళ్ళు కలర్ఫుల్గా చేస్తారు. వేడిగా ఇచ్చేటప్పటికి ఆ వేడిగా తినేటప్పుడు మనకి టేస్ట్ కూడా తెలియదు. ఆ వేడిగా తినేస్తారు. మిరపకాయ బజ్జీలు ఒకటి, పానీపూరీలు ఒకటి, ఆ బండి దగ్గర వెళ్ళి నిలబడతారు, నిలబడి తినేస్తూ ఉంటారు. దాని మూలంగా ఏమవుతుంది? తినేటప్పుడు బాగుంటుంది, ఆ తిన్న తర్వాత వాళ్ళకి బాధ అరగదు. కడుపులో నుంచి తేపులు వస్తుంటాయి, పులితేపులు, పుల్లగా నీళ్ళు వస్తూ ఉంటాయి, కడుపులో నుంచి మంట మొదలవుతుంది,
గొంతులో దాకా. ఎందుకంటే వేడి వేడిగా తింటారు కదా, మొత్తం పుండు పడిపోతుంది గొంతంతా, ఇక్కడంతా కూడా. అది మొత్తం కూడా ప్రాబ్లం క్రియేట్ చేస్తుంది. స్టార్టింగ్లో కొంచెం కొంచెంగా ప్రాబ్లం ఉంటుంది, కొన్ని రోజులు అయ్యేటప్పటికి అదే అల్సర్స్ కింద మారుతుంది, అదే క్యాన్సర్ కింద అయిపోతుంది. ఇవన్నీ కూడా దుఃఖాన్ని కలుగజేస్తాయి ఈ ఆహార పదార్థాలు. బాధను కలుగజేస్తాయి, రోగాన్ని కలుగజేస్తాయి, దుఃఖాన్ని కలుగజేస్తాయి రజోగుణంతో ఉన్నటువంటి ఆహార పదార్థాలు. అవి వాడు ఎప్పుడో చేస్తాడు, చేసేసేసి తీసుకొచ్చి ఫ్రిడ్జ్లో పెడతాడు. 3 అవర్స్కి మించిన ఆహారం పనికిరాదు, వాసన వచ్చేస్తుంది. మనం ఏదైనా చేసామనుకోండి, సమోసా చేసాను సపోజ్ ఇవాళ, రేపు పొద్దుంటికల్లా వాసన వస్తుంది దానికి, దాంట్లో కూర వాసన. కానీ వాళ్ళ దగ్గర అట్లా రాదు. ఎందుకు? ఫ్రిడ్జ్లో పెడతారు వాళ్ళు, దాన్ని ప్రిజర్వ్ చేస్తారు, చేసి మనకు అవెన్లో పెట్టిస్తారు పైగా దాన్ని మళ్ళీ. దాంతో మనకి రోగం వచ్చేస్తుంది. ఆ ఫ్రిడ్జ్లో పెట్టినంతసేపు బాగుంటుంది, బయటికి తీసి 1 గంట ఉంచండి, ఆ చల్లదనం అయిపోగానే కంపు కొట్టడం మొదలవుతుంది, పాసిపోతుంది ఇమీడియట్గా. అలా అటువంటి ఆహార పదార్థాలు తిన్నందువల్ల రోగాన్ని కలుగజేస్తాయి. ఇప్పుడు ఇంకొక విషయం, ఇప్పుడు మసాలాలు మనకి ఇంట్లో చేసుకోవడానికి బద్ధకం. మనం ఏం చేస్తాం, బయట మసాలా పొడి కొనుక్కొచ్చేస్తాం ప్యాకెట్, దాంట్లో ప్రిజర్వేటివ్ ఉంటుంది, కలర్ ఉంటుంది. ఆ మసాలా వేసిన సాంబార్ పొడి దగ్గర నుంచి అవి మనం ఏం చేస్తాం, వేసి చేస్తాం, చేసిన తర్వాత మళ్ళీ మనం తినేటప్పుడు మళ్ళీ ఇంకోసారి వెచ్చ చేస్తాం. అది మళ్ళీ ఇంకోసారి వెచ్చ చేసేటప్పటికి అది విషపూరితాలు అయిపోతాయి అన్నమాట. అది కడుపులో రోగాన్ని కలుగజేస్తుంది. ఆ ప్రిజర్వేటివ్స్ ఒకటి, కలర్స్ ఒకటి, ఇవన్నీ కూడా వేయకపోతే మన దగ్గర మనం తయారు చేసింది వాళ్ళు ఇచ్చినట్టు 3 నెలలు అట్లా ఎక్స్పైరీ డేట్ ఇస్తారు, అట్లా ఉండవు అన్ని రోజులు. వాళ్ళేంటి అన్ని ప్రిజర్వేటివ్స్ వేస్తారు ప్రతి దాంట్లో కూడా. ఆహారం నిల్వ ఉండాలి అంటే దానికి తగ్గట్టుగా వేస్తారు, అన్ని రోజులే ఆ వేసింది పనిచేస్తుంది. ఆ వేసిన ప్రిజర్వేటివ్ పనిచేసినంత కాలం అది బూజు పట్టదు, పుచ్చు రాదు, ఏం రాదు. అది అయిపోయిన నెక్స్ట్ డే నుంచి దానికి నశించటం మొదలవుతుంది అనమాట పూర్తిగా. దాంట్లో పురుగులు రావటం, బూజు పట్టడం, ఆహార పదార్థాలు ఇప్పుడు అన్నీ కూడా రెడీ టు ఈట్ అని వస్తున్నాయి. జనాల్లో బద్ధకం పెరిగిపోతున్నది, చేసుకోవడం చేత కాకుండా నేర్చుకోకుండా అవన్నీ తీసుకొచ్చుకొని తినేస్తున్నారు. దాంతో 100 సంవత్సరాలు భగవంతుడు ఇచ్చిన ఆయుష్ని మనం 40 ఏళ్ళకి 50 ఏళ్ళకి అందరూ కూడా ముగించేస్తున్నారు. క్యాన్సర్స్ వస్తున్నాయి. వీటన్నింటికి కారణం ఏంటి? డబ్బు సంపాదిస్తున్నావు కానీ ఉపయోగం ఏంటి? 40 ఏళ్ళకే చచ్చిపోతావు, నువ్వు 50 ఏళ్ళకే చచ్చిపోతావు, రోగగ్రస్తుడు అవుతావు, ఏది తినడానికి వీలు కాదు, ఉపయోగం లేదు. ఇలాంటి ఆహారాన్ని మనము స్వీకరిస్తున్నాం. ఇప్పుడు రజోగుణం ఉన్నటువంటి వాళ్ళే రాక్షస గుణాలు ఎక్కువగా ఉన్నారు ఇప్పుడు. అందుకే మనకి ఇస్కాన్లో మనకి ఒక పద్ధతి, భగవంతుడికి నివేదన చేయాలి, నువ్వే ఇంట్లో వంట చేయాలి, వంట చేసి చేసిన పదార్థాలు భగవంతుడికి ఆఫర్ చేయాలి, ఆఫర్ చేసిన పదార్థమే తినాలి నువ్వు. వేడి వేడిగా అసలు ఇట్లా పొగలొస్తూ ఉంటాయి వాళ్ళు మనకి పెట్టేవి కూడా, వేడి వేడిగా నైవేద్యం పెట్టినవి ఆహార పదార్థాలే మనకు కూడా పెడుతూ ఉంటారు ప్రసాదం. అట్లా మనము 3 అవర్స్ లోపలే ఆహారాన్ని తీసుకోవాలి, లేకపోతే అది రజోగుణానికి సంబంధించిన ఆహారంగా మారిపోతుంది అన్నమాట. ఈ విధంగా భగవంతుడికి నివేదన చేయాలి. ఇవన్నీ కూడా మంచిది కాదు, పుల్లగా ఉండేవి, కారంగా ఉండేవి. దీంట్లోనే కారం వేసి మసాలాలు వేసి ఘాటు కొట్టేట్టుగా చేస్తారు. ఆ ఘాటు కొట్టే దాంట్లో మళ్ళీ ఈ మిరపకాయ ఒకటి కొరుక్కుంటారు నాలుక మండిపోయేట్టుగా. ఇవన్నీ కూడా ఆ గుణాన్ని బట్టి వస్తుందన్నమాట. దాన్ని నాకు కావాలి అనిపిస్తుంది, అది తింటారు, తినేటప్పటికి రోగం వస్తుంది.
యాతయామగతరసం పూతి పర్యుషితం చేత్ ఉచ్చిష్టమపి చామేద్యం భోజనం తామస ప్రియం. తినడానికి 3 గంటలకు ముందు తయారు చేసిన ఆహారం రుచి లేని కుళ్ళిన వాసన పట్టిన మరియు ఇతరులు తినగా మిగిలినవి అంటరాని వస్తువులతో కూడిన ఆహారం తామస గుణానికి చెందిన వారికి ప్రియమైనది. ఈ లక్షణాలన్నీ ఉంటాయి అన్నమాట. బర్గర్లు, పిజ్జాలు ఇవన్నీ కూడా, బర్గర్లు అవంతా కూడా వాటిలలో ఫంగస్ వచ్చినా తెలియదు మనకి. ఫంగస్ వచ్చేస్తుంది లోపల. ఇప్పుడు పండ్లు వాటిలకు కూడా ఊరికే వచ్చేస్తుంది ఫంగస్. కొంచెం భాగమే వచ్చింది కదా బూజు, అది కట్ చేసి తిందాం అనుకుంటాం. మిగిలిన భాగం అంతా కూడా ఆ బూజుకు సంబంధించిన క్రిమి వ్యాపించి ఉంటుంది, కాబట్టి తినకూడదు. కుళ్ళిన పదార్థం, బూజు పట్టిన పదార్థం పూర్తిగా పారేయటమే. తిన్నామంటే వెంటనే మనకి క్యాన్సర్ అటాక్ అవుతుంది కొన్ని రోజులు అయ్యేటప్పటికి. అందుకని చెప్పినని ఇటువంటి ఆహారాలు మంచిది కాదు. రుచి లేనివి తినకూడదు. రుచి పోతుంది, రుచి చచ్చిపోతుంది. ఎక్కువ టైం ఉందనుకోండి నిల్వ, దాంట్లో రుచి ఉండదు. అప్పటికప్పుడు చేసిన దాంట్లో ఉండే రుచి ఫ్రిడ్జ్లో పెట్టి తీసిన దాంట్లో ఉండదు రుచి. ఫ్రిడ్జ్లో పెట్టి తీసిన ఆహార పదార్థాలు తినకూడదు, ఫ్రిడ్జ్లో పెట్టుకోకూడదు. కొంచెమే చేసుకోండి, ఎంత కావాలో అంత చేసుకోండి. ఎక్కువ చేసేసేసి ఫ్రిడ్జ్లో పెట్టుకుని ఆహారాన్ని తినకూడదు. కుళ్ళినవి తినకూడదు, వాసన పట్టినవి తినకూడదు, ఇతరులు తినగా మిగిలినవి. ఇప్పుడు ఏంటంటే కల్చర్ పెరిగిపోయింది. కాలేజెస్లో వాటిల్లో ఒక్క బౌల్లో పెడతారు. వాళ్ళు వెళ్తారు, అందరు కలిసి వెళ్తారు హోటల్స్కి, ఒకే బౌలు. ఆ బౌల్లోనే వీడి తినే స్పూనే దాంట్లో పెడతాడు. చుట్టూ కూర్చుంటారు టేబుల్కి. ఎంగిల్ అనేది లేదు. ఆ స్పూనే అందరూ నోట్లో పెట్టుకుంటుంటారు, అదే స్పూన్తో మళ్ళీ తింటూ ఉంటారు. వాడికున్న రోగం 10 మందికి వచ్చేస్తుంది. వీళ్ళకి అందరికి కూడా నాలుక మీద రోగం ఉంటుంది, అన్నీ కూడా క్రిములు అవి అందరికీ కూడా అంటుతాయి అన్నమాట. ఎంగిల్ అనేది పనికిరాదు అస్సలు. అది చూసుకోవాలి, మన పిల్లలకి నేర్పించుకోవాలి. ఇవన్నీ కూడా మనం ఎంగిల్ తినకూడదు అని చెప్పిన అనేది. ఒకళ్ళు కొరికి ఇంకొకళ్ళు నోట్లో పెడుతూ ఉంటారు. ఇవన్నీ కూడా పనికిరాదు. అవన్నీ గుడ్ ఫ్రెండ్షిప్ కాదు. ఆ ఎంగిల్ తింటేనే ఫ్రెండ్షిప్పా? కాదు. మొత్తం కూడా కల్చర్ అంటూ మనకున్నటువంటి మన పద్ధతులన్నింటినీ వెనక్కి నెట్టి మన వాళ్ళు ఆ పనికిమాలిన పద్ధతులన్నీ నేర్చుకుంటున్నారు. మన పూర్వీకులు 100 years బతికే వాళ్ళ ఆయుష్ ఉండేది వాళ్ళకి. ఇప్పుడు వాళ్ళకు ఉండట్లా. కారణం ఏంటి అంటే మన పూర్వీకులు అనుసరించినటువంటి పద్ధతులు ఏవి కూడా మనం అనుసరించట్లేదు. మీరు ఛాందసులు, మీరు పక్కకు పదండి అంటున్నారు పెద్దవాళ్ళని. పక్కకు పదండి అనేసేసి వాళ్ళకి తోసిన, వాళ్ళ మనసుకు ఆలోచనకు తోచినట్టుగా వాళ్ళు చేస్తూ పోతూ ఉన్నారు. దాంతో వాళ్ళది జీవితము ఎండ్ అయిపోతూ ఉన్నదన్నమాట, మధ్యలోనే తునిగిపోతున్నది. యు ఆర్ వాట్ యు ఈట్. ఏం తింటున్నావు నువ్వు అన్నది చూసుకొని తినాలి. ఇప్పుడు పిల్లలు చూడండి, చిన్న ఏజ్లోనే ఒబేసిటీ, ఇంత లావుగా అయిపోతున్నారు, ఇంత పొట్టలు. ఆ కలర్ వేసినవి అవన్నీ కూడా మైదాతో తయారు చేసినవి. దాంట్లో చాలా రకాల ఎసెన్స్లు వేస్తారు తయారు చేసేటప్పుడు. సోడా వేస్తారు, బేకింగ్ సోడా, ఆ సోడా, ఈ సోడా, ఇవే అన్నీ వేసేసేసి చేసినవన్నీ కూడా తిన్నందువల్ల అది పోనీ ఏదో టేస్ట్కి ఒక్కరవ తిని ఊరుకుంటారా? లేదు. టేస్ట్ ఎక్కువగా ఉంది కాబట్టి ఎక్కువగా తినేస్తారు, అదే తింటారు. చాక్లెట్స్ చేసేటప్పుడు మొత్తం కూడా ఆ చాక్లెట్స్, దానికి సంబంధించిన ఇది ఉంటుంది కదా, చాక్లెట్ ఫ్యాక్టరీ. దాంట్లో ఆ చాక్లెట్ ఇది తీసేటప్పుడు ఆ వాసనకి బోలెడని బొద్దంకులు చుట్టూ చేరతాయిట, చచ్చి కూడా పోతాయి దాని మీద పడి. అది అటువంటి ఆహారాన్ని, ఆ చాక్లెట్స్ తింటాం మనం విపరీతంగా, పళ్ళన్నీ పుచ్చిపోతూ ఉంటాయి. చిన్నపిల్లలకు ముద్దు అనమాట, ముద్దుతో ఇంత పెద్ద చాక్లెట్ కొనిస్తారు వాళ్ళకి. వ్యాపారస్తులు వాళ్ళ డబ్బుల కోసంగా వాళ్ళ అట్రాక్షన్ పెద్ద పెద్ద చాక్లెట్లు చేసి తీసుకొచ్చి పెడతారు. ఆ ముద్దతో వీళ్ళు తీసుకెళ్ళి ఇస్తారు వాళ్ళకి. వాడు టేస్ట్గా ఉందని ఫుల్గా తినేస్తాడు.
రోగం వచ్చేస్తుంది, పళ్ళు పుచ్చిపోతాయి. 100 సంవత్సరాలు ఉండాల్సిన పళ్ళు చిన్న ఏజ్లోనే పళ్ళ రోగాలు మొదలైపోతాయి, చిన్న వయసులోనే. ఇవన్నీ కూడా మనం ఏం తింటున్నాము, ఏం పిల్లలకి ఇస్తున్నాము అనేది గమనించుకోవాలి. ఆహారంలోనే అంతా ఉంది. మనం ఏది చేయాలన్నా, భక్తి చేయాలన్నా, ఏది చేయాలన్నా కూడా మనకి ఆరోగ్యం ఉంటేనే చేయగలుగుతాం. ఆరోగ్యం లేకపోతే చేయలేము. కాబట్టి ఫస్ట్ ఆరోగ్యం మీద దృష్టి పెట్టాలి మనం. సత్వగుణంతో ఉన్నటువంటి ఆహారం తినాలి. సత్వగుణంతో ఉన్నటువంటి ఆహారాన్ని తింటేనే, సాత్విక ఆహారం తింటేనే మనిషి హ్యాపీగా ఈ విధంగా ఉండగలుగుతాడు. రజోగుణంతో ఉన్న ఆహారాన్ని తింటే ఈ విధంగా కోపము, ఆందోళన, టెన్షన్ ఇవన్నీ కూడా వస్తాయన్నమాట. వాళ్ళకి తట్టుకోలేరు, దేన్ని కూడా తట్టుకోలేరు. తర్వాత తమో గుణంతో తిన్న ఆహారము నిద్రని, అలసత్వాన్ని, నిద్రని, సోమర్తనాన్ని ఇవన్నింటినీ కూడా కలుగజేస్తుంది తమో గుణంతో ఉన్న ఆహారం. అఫలాకాంక్షిభిర్యజ్ఞో విధిదృష్టో యయుజ్యతే యష్టవ్యమే వేతి మనః సమాధాయ సాత్వికః. శాస్త్రగ్రంథం యొక్క ఆదేశాల ప్రకారం విధిగా ప్రతిఫలం కోరుకుని వారు మనసులో దృఢ సంకల్పంతో చేసే యజ్ఞము సత్వగుణంతో చేయబడ్డ యజ్ఞము. యజ్ఞం అంటే ఫలితం ఆశించకుండా చేసేది యజ్ఞం. ఫలితం ఆశించకుండా ఫలితాన్ని భగవంతుడికి వదిలేసేయాలి. కానీ మనం యజ్ఞం అంటే పూర్వకర్మ ఉంటుంది, ఉత్తరకర్మ ఉంటుంది. యజ్ఞం అంటే పూర్వకర్మ అంటే ఏంటి? శుద్ధిగా ద్రవ్యాలు ఏర్పాటు చేసుకోవటం, తర్వాత అక్కడ యజ్ఞ వేదిక ఏర్పాటు చేసుకోవటం. ఆ కురు మహారాజు తనే అన్నీ కూడా ఏర్పాట్లు చేసుకునేవాట. యజ్ఞ వేదికను ఏర్పాటు చేసుకోవటం ఆయన సొంతంగా సహస్రాలతో ఆ ద్రవ్యాలన్నీ ఏర్పాటు చేసుకోవటం అంత శ్రద్ధగా చేసేవారు అనమాట. ఫలం ఆశించకూడదు, కానీ యజ్ఞానికి ఫలం ఆశిస్తారు. ఫలం ఆశించి యజ్ఞం చేస్తారు. అదేంటంటే పుత్రకామేష్టి అని, రాజసూయాగం అని, ఇట్లా రకరకాల యజ్ఞాలు. ఆ యజ్ఞాలకి వీళ్ళు బ్రాహ్మణులకి సంభావనలు ఇవ్వాలి. మంచి మంచి బ్రాహ్మణులు దొరకాలి, వాక్శుద్ధి కలిగి ఉండాలి, వాళ్ళకి మంత్రోచ్చారణ సక్రమంగా నేర్చుకున్న వాళ్ళే ఉండాలి. ఇవన్నీ లేకపోతే గనక యజ్ఞం చేసి వేస్ట్ అనమాట. శాస్త్ర గ్రంథం యొక్క ఆదేశాల ప్రకారంగా ప్రతిఫలం కోరుకోని వారు మనసులో ప్రతిఫలం కోరుకోకూడదు. దృఢమైన సంకల్పంతో చేసే యజ్ఞం సత్వగుణంతో చేసిన యజ్ఞంగా చెప్పబడుతుంది. దృఢమైన సంకల్పం ఉండాలంతే. భగవంతుడు తృప్తి పడాలి, భగవంతుడు ఆనందమే నా ఆనందం, నేను చేసిన యజ్ఞ ఫలాన్ని ఆయన స్వీకరించాలి అని చెప్పి అనుకొని చేసిన యజ్ఞము సత్వగుణంతో చేసే యజ్ఞంగా చెప్పబడుతుంది. ఇప్పుడు మనకి రజోగుణం తమోగుణం చెప్పలేదా? 11ది. ఓకే, మనకి కలియుగంలో ప్రిస్క్రైబ్ చేసిన యజ్ఞం ఏంటంటే చైతన్య మహాప్రభు కలిసంతరణ ఉపనిషత్తుల్లో నుంచి తీశారు. ఈ మంత్రాన్ని తీసి ఈ మంత్ర జపమే యజ్ఞం అన్నమాట. సంకీర్తన యజ్ఞం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఈ సంకీర్తన చేసుకుంటూ జార్ఖండ్ అడవుల్లో వెళ్తూ ఉంటే చైతన్య మహాప్రభువు అక్కడ ఉన్నటువంటి క్రూర మృగాలు అవన్నీ కూడా నృత్యం చేసేవిట ఆయనతో పాటుగా. అవన్నీ సత్వగుణంలోకి వచ్చేసేవన్నమాట. వచ్చి ఆయనకి నమస్కారం చేసేవి, ఆయనతో పాటుగా నృత్యం చేసేవి. ఆ విధంగా చేసేవన్నమాట. అంటే ఆ మంత్రానికి అంత ఫలం, అంత పవర్ ఉంది మనం శ్రద్ధతో చేస్తే కనుక. కలియుగంలో చేయాల్సింది హరే కృష్ణ నామ జపము, సంకీర్తన. అభిసంధాయతు ఫలం
దంభార్థమపి ధ్యాయచైవ యత్ విద్యతే భరతశ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. భరతశ్రేష్ఠ, ప్రతిఫలాపేక్షతో అహంకారం కోసం చేయబడి యజ్ఞము రజోగుణం యొక్క స్వభావం అని నీవు తెలుసుకోవాలి. ప్రతిఫలాపేక్ష, ఫలితం ఆశించి చేస్తాం యజ్ఞం. ఇప్పుడు మనకి యజ్ఞాలంటే ఏవి చెప్పారు? బ్రహ్మయజ్ఞము, భూతయజ్ఞము, దైవయజ్ఞము, పితృయజ్ఞము, మనుష్య యజ్ఞము. ఈ యజ్ఞాలు చేయాలి. కానీ మనము ఒక గృహస్థ ఆచరించాల్సిన యజ్ఞాలు కంపల్సరీగా చేయాలి. ఈ యజ్ఞాల గురించి ఆల్రెడీ మీకు చెప్పాను, వీటన్నిటి గురించి. అట్లా మళ్ళీ మళ్ళీ భగవంతుడు అన్నింటినీ రిపీట్ చేసి మనకి మళ్ళీ కూడా చెప్తున్నారనమాట. ఆ రజోగుణంతో చేసేటువంటి యజ్ఞం గొప్ప కోసం చేసేటువంటిది. డబ్బు, నాకు బాగా ధనం ఉంది కాబట్టి నేను యజ్ఞం చేస్తున్నాను అందరినీ అంటే చేసే వ్యక్తి అక్కడ ఉండడు. డబ్బు ఉంది కాబట్టి ఆ డబ్బులు ఇచ్చేస్తాడు, ఆయన పేరు మీద జరిగిపోతూ ఉంటాయి అన్నమాట కార్యక్రమాలన్నీ కూడా. అవన్నీ కూడా ఆ డబ్బు పోనీ ఆయనదా కాదు, అందరి దగ్గర దండుకున్నది అనమాట. అట్లాంటి యజ్ఞాలన్నీ కూడా ఫలాని వాళ్ళు చేస్తున్నారు, నాయకుడు యజ్ఞం చేస్తున్నాడు అని చెప్పినని అందరి దగ్గర వెళ్ళి వసూలు చేస్తారు. వసూలు చేసి ఆ డబ్బు పెట్టి యజ్ఞం చేస్తారు. ఫలితం ఆశించి చేస్తారు. నేను ఈ ఎలక్షన్స్లో గెలవాలి, నేను ఈ నాయకుడిగా ఎన్నికవ్వాలి. ఇదంతా కూడా రజోగుణంతో చేసేటువంటి యజ్ఞము, రజోగుణ స్వభావం. ఇప్పుడు అసలు యజ్ఞం అంటే యజ్ఞ ద్రవ్యాలు బాగుండట్లేదు. యజ్ఞ ద్రవ్యాలంటే మనకి పూర్వకర్మ చేయాలంటే ఆ యజ్ఞ వేదిక ఏర్పాటు చేసుకోవటం, యజ్ఞానికి ఉపయోగించుకునే ద్రవ్యాలు, అవి ఔషధాలు అవన్నీ ఉపయోగిస్తారు. అవి నీట్గా దొరుకుతున్నాయా? దొరకట్లా, మందులు వేసి పండిస్తున్నారు. అన్నీ కూడా అవి తీసుకొచ్చి మనం యజ్ఞం చేస్తాం. ఆవు నెయ్యి, ముఖ్యంగా నెయ్యి కావాలి. ఆవులు ఉంటున్నాయా? ఎక్కడ ఉంటున్నాయి ఆవులు? దేశీయ ఆవు నెయ్యి తీసుకొచ్చి దాన్ని పెట్టి యజ్ఞం చేయాలి, అప్పుడు దేవతలు వస్తారు. కానీ మనం చేసిన యజ్ఞాలకి దేవతలు రారు. యజ్ఞం చేశామని మనం అనుకుంటూ ఉంటాం అంతే. బ్రాహ్మణుడి వాక్ శుద్ధి లేదు, ద్రవ్య శుద్ధి లేదు, మనస్సు శుద్ధి కూడా లేదు. మన మనస్సు కూడా శుద్ధిగా ఉండదు, కల్మషంతో నిండిపోయి ఉంటుంది. ఫలితాలు ఆశించి చేస్తూ ఉంటాం. ఈ దంభము, దర్పము ఇవన్నీ నేను చేస్తున్నాను, గొప్పగా నేను చేస్తున్నా, ఫలానా యజ్ఞం చేయించాను నేనని చెప్పుకుంటాం. ఇవంతా కూడా రజోగుణంతో చేసేటువంటి యజ్ఞాలు. తర్వాత ఉత్తర కర్మ అంటే బ్రాహ్మణులకు అందరికీ కూడా సంభావనలు ఇవ్వాలి, అందరినీ తృప్తిపరచాలి వాళ్ళని. బ్రాహ్మణులందరికీ కూడా వచ్చిన వాళ్ళకి చాలా మందికి భోజనాలు పెట్టాలి శాంతి కోసం. ఇవన్నీ చేయాలి ఉత్తర కర్మ కూడా. అవి చేయనప్పుడు రజోగుణంతో చేసినటువంటి యజ్ఞంగా చెప్పబడుతుంది. విధిహీనమ సృష్టాన్నం మంత్రహీనమ దక్షిణ. హరే కృష్ణ. అయిపోతుంది టైం. మంత్రహీనం అదక్షిణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిచక్షతే. విధిహీనం సృష్టాన్నం మంత్రహీనం అదక్షిణం శ్రద్ధా విరహితం యజ్ఞం తామసం పరిచక్షతే. శాస్త్ర నిర్దేశాల పట్ల గౌరవం లేకుండా, ప్రసాద వితరణ లేకుండా, వేదమంత్ర ఉచ్చారణ లేకుండా, దక్షిణ లేకుండా అశ్రద్ధతో ఆచరించే యజ్ఞాన్ని తామస యజ్ఞం అని చెప్తారు. ఇప్పుడు నేను చెప్పా కదా, అది తామస యజ్ఞం అంటారు. ఇప్పుడు మనకు ఒక పద్ధతి, ప్రతిదానికి కూడా ఒక పద్ధతి ఉంటుంది. సంక్రాంతి అప్పుడు భోగి మంట ఏమన్నారు? భోగి మంటలో అన్నీ తీసుకొచ్చి వేస్తారనమాట. పాత చాటలు, మళ్ళా గాదెలు, పాత జల్లెళ్ళు, దడులు కట్టుకునే వాళ్ళ దడులు అన్నీ కొత్తవి ఏర్పాటు చేసుకుంటారు. సంక్రాంతి సమయానికి అన్ని కొత్త ధాన్యం వస్తాయి, అన్నీ కొత్త వాటిల్లో
పోస్తారు, కొత్త వాటిని ఉపయోగిస్తారు. అందుకని పాత మొత్తం కూడా వాళ్ళు తెల్లవారుజామునే భోగి మంటలో వేసేసేవాళ్ళు. కానీ ఇప్పుడు దడులు లేవు, చాటలు లేవు, జల్లెళ్ళు లేవు, గాజులు లేవు, ఏవీ లేవు. అందుకని వీళ్ళు ఏం చేస్తున్నారు, టైర్లు, ప్లాస్టిక్ కవర్లు ఇవన్నీ వేస్తున్నారు భోగి మంటలు. దాని మూలంగా మనకి మొత్తం అసలు చీకటి అయిపోతుంది. ఆ భోగి మంట వేయంగానే మొత్తం నల్లగా పొగగమ్మేస్తుంది. అది పీల్చిన వాళ్ళకి ఆస్మా వస్తుంది, ఆస్మా రోగం వస్తుంది. అట్లా ఆస్మా రోగులు అసలు చచ్చిపోతారు అది ఆ రోజు తట్టుకోలేక. కొంచెం ఆస్మా ఎక్కువగా ఉన్న వాళ్ళు ఎంతమందికి ఊపిరి అందక చాలా కష్టపడుతున్నారు అందరూ కూడా. దానికి కారణం ఏంటి? ఇదే విధిహీనం. మనకి చెప్పలా, శాస్త్రాల్లో చెప్పలా ఇలాంటి యజ్ఞాలు చేయమని, కానీ చేస్తున్నాం మనం. చేసినందువల్ల తామసంతో, తమోగుణంతో చేస్తున్నాం, బుద్ధి లేనందువల్ల. మనం చెప్పినా వేండువాడు మూర్ఖుడు. మొత్తం మనకి ఆరోగ్యం మొత్తం కూడా నాశనం అయిపోతున్నది. దేవద్విజ గురు ప్రాజ్ఞ పూజనం శౌచమార్జవం బ్రహ్మచర్యం అహింసాచ శరీరం తపోచ్యతే. దేవదేవుణ్ణి, బ్రాహ్మణుని, గురువుని, తల్లిదండ్రుల్ని, పెద్దల్ని పూజించడం, పవిత్రంగా ఉండటం, శుచిత్వము, సరళత్వము, బ్రహ్మచర్యము, అహింస అనేవి శరీరంతో చేసే తపస్సు. సత్కారమాన పూజార్థం తపోదంబేన చైవ యత్ క్రియతే తదిహ ప్రోక్తం రాజసం జలమధ్రువం. ఇతరుల నుంచి గౌరవం పొందడానికి, సన్మానాలు చేయించుకోవడం, పూజలు పొందటం కోసం గర్వంతో చేసే తపస్సును రజోగుణంతో చేసిన తపస్సుగా చెప్తారు. రజోగుణం సన్మానం, డబ్బులు కట్టి సన్మానం చేయించుకుంటారు. సినిమా యాక్టర్స్ వాళ్ళకి ఇస్తారు, ఫండ్స్ ఇస్తారు. అరే సన్మానం ఏర్పాటు చేయండి రా అని చెప్పి వాళ్ళు సన్మానం చేస్తారు. 100 రోజులు ఆడేట్టుగా చూడండి రా ఈ సినిమాని అని చెప్పినని కొన్ని థియేటర్స్లో ఎంత చెత్త సినిమా అయినా సరే 100 రోజులు ఆడాలంతే. ఇదంతా కూడా రజోగుణంతో సంబంధించినటువంటి కార్యక్రమాలు అన్నమాట. ఇతరుల నుండి గౌరవం పొందటం, ఇవన్నీ కూడా రజోగుణ తపస్సు. ఇది నాయకులు కూడా సన్మానాలు అడిగి చేయించుకుంటూ ఉంటారు. మీకు సన్మానం చేస్తున్నామండి ఈరోజు రండి అని ఓ పెద్ద సభ చేసేసేసి దానికి తగ్గ ఫండ్ ఇస్తూ ఉంటారు. వీళ్ళు ఫండ్స్ కలెక్ట్ చేస్తారు కదా, కలెక్ట్ చేసిన ఫండ్ దానికి ఉపయోగిస్తారు. మూఢగ్రాహేణాత్మనో యత్పీడయా క్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామసముదాహృతం. తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయడం ద్వారా గాయపరచడం వంటి మూర్ఖత్వంతో చేయి తపస్సు తమో గుణానికి సంబంధించిందిగా చెప్తారు. మనం చెప్పుకున్నాం, ఇది భస్మాసురుడిది కూడా చెప్పుకున్నాం కదా. భస్మాసురుడు తపస్సు చేశాడు, విపరీతమైన తపస్సు చేసి ఎవరి తల మీద చేయి పెట్టినా వాళ్ళు భస్మం అయిపోయేట్టుగా వరం తీసుకున్నాడు. ఆయనే భస్మం అయిపోయినాడు. విష్ణుమూర్తి ఆయన వచ్చారు, వచ్చి మోహిని ఆకారంలో ఆయనే భస్మం అయ్యేట్టుగా చేశాడు. శివుడి తల మీద ఇచ్చిన ఆయన మీదే చేయి పెట్టడానికి చూశాడు, వరం ఇచ్చిన ఆయన మీదే. అట్లా మనం చేసుకున్నవి మనల్నే నాశనం చేస్తాయి, మనల్ని గాయపరుస్తాయి. మన మూర్ఖత్వం అదంతా కూడా. ఇప్పుడు పంటలు పండిస్తున్నాము, ఎరువులు విపరీతంగా వేస్తున్నాము, పంట వస్తుంది, డబ్బులు వస్తాయి బాగా. కానీ ఆ డబ్బులన్నీ ఎటు వెళ్తున్నాయి? హాస్పిటల్స్కి వెళ్ళిపోతాయి. రోగం వచ్చేస్తుంది వెంటనే, మనకి ఏ క్యాన్సరో వస్తుంది. ఉపయోగం ఏంటి? నువ్వు సంపాదించిన డబ్బు ఉపయోగం లేదు. మనం చేసినటువంటి పనులే మనల్ని మనమే హింసించుకుంటున్నాం. నేల మొత్తం నాశనం చేసేసాం, ఎరువులేసి చక్కగా పండే నేలని నాశనం చేసేసాం, వాటర్ అంతా నాశనం చేసేసాం, కలుషితం చేసేసాం.
వాయువు మొత్తం కలుషితం చేసేసాం. ఆక్సిజన్ మనకి ఊపిరి అందదు, హ్యూమిడిటీ ఎక్కువగా ఉంటుంది. ఇదంతా కూడా మనం చేసుకున్నదే. ఇదంతా తమో గుణం, బుద్ధి లేకుండా చేసేటువంటి తపస్సు అనమాట, పనులు. అవన్నీ చేసినందువల్ల మనల్ని మనమే హింసించుకుంటున్నాం. దాతవ్యమితి యద్దానం. తపస్సులు అయిపోయినాయి, 3 అయిపోయినాయి కదా, ఇప్పుడు దానాలు. దాతవ్యమితి యద్దానం దీయతే అనుపకారిణే దేశీకాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. ప్రతిఫల వాంఛ లేకుండా, ఫలం ఆశించకుండా దానం చేయాలి. ఆ దానం సత్వగుణంతో చేసినటువంటి దానం కిందికి వస్తుంది. యోగ్యుడైన వ్యక్తికి చేయాలి. యోగ్యుడైన వ్యక్తుల్ని వెతుక్కోవడం కష్టం ఇప్పుడు. చక్కగా ఏ టెంపుల్లోనో అన్నదానానికి కట్టండి. రాధామాధవ ఆలయంలో అన్నదానం జరుగుతుంది. వాళ్ళు చక్కగా మీరు ఎంతమందికి భోజనం పెట్టమంటే అంతమందికి భోజనం పెడతారు. ప్రతిరోజు కూడా అన్నదానం జరుగుతుంది. భగవంతుడికి డ్రెస్కి ఇవ్వండి, వస్త్రదానం. భగవంతుడికి డ్రెస్ కుట్టించండి, మంచి డ్రెస్కి. భగవంతుడికి పూజలు, సేవలు చేయించండి. గోదానం చేయండి, గోశాలకి కట్టండి. గోదానం చేయడం అంటే కొంచెం ఖర్చుతో కూడుకున్న పని, అది చేయలేరు. గోశాలలో గోగ్రాసంకి ఎంత అని చెప్పినాను ఇవ్వండి, గోశాలకి ఉపయోగించండి అని. ఈ దానం అంతా కూడా మనకి ప్రతిఫల వాంఛ లేకుండా చేయాలి. ఆ ప్రతిఫల వాంఛ లేకుండా చేసినప్పుడు అది సత్వగుణంతో చేసినటువంటి దానం కిందికి వస్తుంది. ఒక బ్రాహ్మణుడి చేతిలో డబ్బులు పెట్టిన సద్బ్రాహ్మణుడికి, ఆయనకి ఆ రోజుకు భోజనానికి ఇచ్చిన తర్వాత కృష్ణ చైతన్యంలో ఉన్నటువంటి భక్తులకు ఏదైనా సహాయం చేసినా దానికి ఫలితం ఆశించకూడదు, ఫలితం ఆశించకుండా చేయాలి. అది సత్వగుణంతో చేసినటువంటి దానం అన్నమాట. ఎత్తు ప్రత్యుపకారార్థం ఫలముద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసంస్మృతం. రజోగుణంతో చేసే దానం ప్రతిఫలం కోరుతూ మనం ఈ డబ్బులు ఇస్తూ ఉంటారు. అది నాయకులు ఏం చేస్తారు, వాళ్ళకి ఎలక్షన్స్ రాగానే తలా 1000 రూపాయల తండాలు ఉంటాయి, వాళ్ళ నాయకులు ఉంటారు. ఆ నాయకుడికి ఇచ్చేస్తారు. దాంట్లో ఉన్న నాయకుడికి ఎన్ని లక్షలని ఇస్తారు, పంచుకోరా అని చెప్తారనమాట. దానికి ఫలితం ఏంటి, తాను ఎన్నుకోబడతాడు. ఎన్నుకోబడినప్పుడు మళ్ళీ అంతకు 10 రెట్లు ఎక్కువ సంపాదిస్తాడు మన మీద, మనమే ఇవ్వాలి వాళ్ళకి. అది తెలియదు మనకి, తెలియక వాడికే ఓట్లేస్తాం, డబ్బులు తీసుకుంటాం, ఓట్లేస్తాం. ఫలితం ఆశించి చేస్తూ ఉంటారు వాళ్ళు. ఇది రజోగుణంతో చేసేటువంటి దానం అన్నమాట. ఈ డబ్బులు పంచడం ఇదంతా కూడా. ఆదేశకాలే దానం అపాత్రేభ్యస్య దీయతే అసత్కృత మవజ్ఞాతం తత్తామసముదాహృతం. అనుకాని చోట కాలంలో అపాత్రుడికి అగౌరవంగా అవమానకరంగా ఇచ్చే దానం తమో గుణానికి సంబంధించిందిగా. ఏం ఆలోచించం మనం, జేబులో డబ్బులు ఉన్నాయి కదా అని ఇష్టం వచ్చినట్టు వాడు వచ్చిన వాడు కూడా నువ్వు ఎంత ఇస్తావు, నాకు డబ్బులు కావాలి, 100 రూపాయలు ఇవ్వని చెప్పి ఏదైనా 1 రూపాయి 2 రూపాయలు ఇస్తే మనం కింద నుంచి పైకి చూస్తాడు. వాడికి 100 రూపాయలు వేయాలి. అట్లా ఇచ్చిందంతా తీసుకెళ్ళి తాగుతాడు, ఏ యాక్సిడెంటో చేస్తాడు. ఆ దాంట్లో భాగం పంచుకుంటాం మనం ఆ పాపంలో. అది తమో గుణానికి సంబంధించిన దానము, ఆలోచించకుండా చేసేటువంటి దానం. ఓం తత్సదితి నిర్దేశ్యం బ్రహ్మణ త్రివిధ స్మృత బ్రాహ్మణస్తేన వేదాశ్చ యజ్ఞాశ్చ విహితా పురా. సృష్టి ప్రారంభం నుంచి ఓం తత్సత్ అనే 3 పదాలు కూడా పరబ్రహ్మాన్ని సూచిస్తాయి. భగవంతుని సంతృప్తి కోసం వేద పఠనము మరియు యజ్ఞాలు ఏ చేస్తున్నా సరే భగవంతుడి సంతృప్తి కోసం జరిగే కార్యక్రమంలో ఓం తత్సత్ అనేటువంటి 3 పదాలను కూడా వాడతారు. యజ్ఞాలు చేస్తున్నా, మళ్ళేమో మనం కూడా యజ్ఞం చేస్తున్నాం ఇప్పుడు.
గీతాయజ్ఞం. అందుకే ప్రతి అధ్యాయంలో లాస్ట్ లో ఉంటుంది ఓం తత్సదితి బ్రహ్మ విద్యాయాం యోగ శాస్త్రే శ్రీకృష్ణ అర్జున సంవాదే అని ఉంటుంది లాస్ట్ లో మనకి. ప్రతి అధ్యాయానికి కూడా ఉంటుంది. అంటే భగవంతుడి గురించి తలుచుకుని భగవంతుడి గురించి చేసే ఏ కార్యానికైనా సరే ఓం తత్సత్ అనేటువంటి ఈ 3 పదాలని కూడా వాడటం జరుగుతుంది. అశ్రద్ధయా హుతం దత్తం తపస్సప్తం కృతం చేయత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్యేన నో ఇహ. ఓ పార్థ, భగవంతునిపై విశ్వాసం లేకుండా చేయి యజ్ఞము దానము తపస్సు వంటిది ఏదైనా అశాశ్వతం. ఇది అసత్ అని పిలువబడుతుంది. ఇది ఈ జన్మలో మరియు తర్వాత జన్మల్లో కూడా ఉపయోగం లేదు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ.